แต่ว่าลูกชายเขาว่าจั่งซี้ล่ะ เฮ้ย มานำกันละได้แต่หมอลำกับหมอแคนพะนะ หมอกลองเราบ่ได้ว่าซั่น สมน้ำหน้าแน่เถาะ ยามเต้น ยามตีกลองบ่ฟ้อน โอ้ย ไห้แล้วบัดนี้ เพิ่นสิไห้แล้วลูกหลาบัดนี้ โอ้ย ไห้แล้วบาดนี้ โอ้ย ไห้แล้วลูกกูแม่สู โอ้ เสียนะ โอ้ โอ้ มาแต่แม่นั่งหัวอยู่หั่นน่ะ หาแนวมาอ่อยเอาเด้อแม่เอ้ย ว่าสิให้ฟ้อนได้น่ะ บัดนี้ลำผูกแขนในแม่หงวนในขวัญมา อันนี้พี่น้องบ้านเฮาเอ้ย พี่น้องบ้านหลักศิลาบ้านหินตั้ง มื้อนี้แม่สงวนพร้อมลูกพร้อมเต้าพร้อมญาติพี่น้องเพิ่นสร้างก่อทำบุญ เพื่ออุทิศส่วนบุญส่วนกุศลไปหาส่งผลาไปให้บรรพบุรุษ และเทวดาที่รักษาดูแลคุณแม่ มื้อนี้เพิ่นได้ทำบุญสร้างทำทานอันยูส่ง ต่ออายุให้แม่สงวน หมอลำชินกร หมอลำนวลนาง ก็ดีใจดงดง เสียค่ารถมาตั้ง 100 มาถึงเจ้าสิส่งพร แม่หงวนเอ๋ย หมอลำนวลนาง ลูกสาวเจ้าเลี้ยวไปทางหน้า ทางทิศบูรพาสั่งมาแจ้งจางปาง ชินกรเอ๋ย หยับเข้ามาใกล้ หยับมา ข้อยสิพาเอิ้นเอาขวัญนี่แม่ เจ้าเป็นผู้ผูกเด้อ ข้อยสิเป็นผู้เอิ้นเอา เอิ้นขวัญซอยกันเด้อแม่เด้อ อันนี้ อย่าฟ้าว บ่คันให้เว้าอยู่ แล้วอันนี้ลูกสาวหล่าสิขอผูกแขนเจ้า เด้แขนมาดูเจ้า นวลนางสิผูกก่อน แม่หงวนเอ๋ย ผูกแขนเจ้าไว้ก่อน ถือว่าลูกอยากผูกฮักไมตรี หามันมีความหมายต่อไปภายหน้า ว่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ แล้วนี่ว่าฝ่ายนี่แม่นฝ่ายมงคล ว่าสีฝ่ายเสนี่แม่นฝ่ายมงคลบริบูรณ์อันประเสริฐ ฝ่ายแก้วเกิดเมืองสวรรค์อินทาปันตกแต่งถ้วยเทพแบ่งปันมา เทวดาส้มเสือนย่อยืนสาธุการ จักรวาลทุกทีปเร่งเร็วรีบส่งแถมพร นิรันดรสุขยิ่งฝ่ายแก้วกิ่งนำมา ขอเดชะทรงอยู่ ผู้ก็สู้สู้กะยาไล่หนีมีมติฮักความให้ได้ความแข็งหมอนเด้อแม่เด้อ ให้ได้นอนอยู่ข้าง ผู้ก็สร้างสร้างกะอยู่ในห้อง อย่าลืมหลงเป็นอื่นให้ซอยซื่นเบิกบานเด้อแม่หงวนเอ้ย น้อง ให้ซอยซื่นเบิกบาน ว่ามาเยือขวัญเอ้ย มาเด้อขวัญเอ้ย เอิ้นซอยกันแม่ มาเด้อแม่หงวน มาเด้อขวัญเอ้ย นามสกุลนี่แม่ข้างหยัง แม่หงวนข้างแสง โอ้ แม่หงวนข้างนอก เอานามสกุลข่อยบุญแสงมาเอาใส่กัน แม่สงวนข้างนอก ผูกเบื้องซ้ายขวัญมาเด้อแม่เด้อ ผูกเบื้องขวาให้ขวัญอยู่ ขวัญเจ้าอยู่ในคิง ขวัญเจ้าสิงอยู่ในล่าง ขวัญเจ้าสร้างอยู่ในบน ขวัญเจ้าวนอยู่กลาง อย่าได้ห่างปานี้ สุขสบายดีล้นลื่น มีเงินหมื่นเงินแสนเด้อแม่เด้อ นอนตื่นให้จะได้เงินแสน แปดมื้อไปให้จะได้เงินล้าน ออกจากบ้านให้เจ้าลมคุ้มเงินคุ้มคำ ผูกเบื้องซ้ายขวัญมา ขวัญเจ้าอยู่ ขวัญเจ้าอยู่ในคิง ขวัญเจ้าสิงอยู่ในล่าง ขวัญเจ้าสร้างอยู่ในบน ว่ามาเยอะขวัญเอ้ย ขวัญตาจะมาอยู่ตาเสมอคิ้วเด้อแม่หงวนเด้อ ขวัญนิ้วให้จะมาอยู่นิ้วเสมอแขน ขวัญขาให้จะมาอยู่ขา ลีลอยกันลีลอย ขวัญท้องน้อยและขวัญแอว ขวัญคิ้วโก่ง และขวัญคาง วัญคิงบางของเจ้า ให้มาอยู่ตุ้มลูกตุ้มเต้า ให้มาอยู่ตุ้มลูกตุ้มหลาน ว่ามาเยอะขวัญเอ้ย อันนี้ฝ้ายเส้นนี้ผูกไว้เป็นฮักเป็นแพงเด้อแม่เด้อ มาเด้อขวัญเอ้ย ฝ้ายเส้นนี้ผูกไว้ พ่อเอิ้นเนี่ยพ่อ โมเฮย โมเฮย มาเด้อขวัญเอ้ย มาสะเถิน มาอยู่ดามอยู่หอนเด้อ มาสะเถิน มานะขวัญนะ แม่หงวนเอ้ย ฝ้ายนี้ผูกไว้เป็นฮักเป็นแพง อย่าเคืองเคร่งเครียดข้อย เจ้ากับข้อยฉันทว่าไมตรีเด้อแม่เด้อ จนชีวีมุดมอด ขอขอดฮักแพงกัน อย่ามีวันจางจืด ให้ยาวยืดยืนยง ให้มั่นคงเอิ้นสวง ให้เอิ้นครัวเที่ยวยามเด้อแม่เด้อ มีหยังเอิ้นหาลูกสาวลูกชายเด้อแม่เด้อ ให้เอิ้นครัวเที่ยวยาม ไปพุ้นกินปลาเด้อแม่เด้อ ไปกินปลาแดกแซ่บนำลูกสาวนวลนาง ไปพุ้นไปกินปลา มาพี้มากินข้าว ขวัญเจ้าและขวัญกาย สุขสำบายล้นลื่น มีเงินหมื่นเงินแสน ให้มีแฟนผู้โง่เด้อแม่เด้อ มีผัวผู้โง่ มีสู่ผู้งาม คือเคยมีนั่นล่ะ คือได้อีพ่อนั่นล่ะ ของเลวทรามให้หนีจาก ความลำบากให้หนีหาย มีลูกชายให้ลูกหล่อหล่อ มีลูกชายเว้าง่ายฟังความเด้อล่ะเด้อ มีลูกสาวให้ผู้ดีคือแม่ เลี้ยงลูกแพรคือกะปูยามนา ว่าสุขาสุโข ว่าสุโขสุขา วาสนาของข้าเถิด สาธุ สาธุ ให้แม่อยู่มั่นขวัญยืนเด้อ อยู่เป็นฮ่มโพธิ์ฮ่มไทรให้ลูกให้เต้า 120 ปีจั่งคูห่วงเด้อแม่เด้อ สาธุ สาธุ สาธุค่ะ เอาไปจิผูกแขนลูกสาวติค่ะ โย ใช่ โอ้ ทั้งสองกำสองฝ่าย เออ บ่ให้ดอก แม่สิผูกแขนก่อน อ่ะ เอา แม่สิบายเอาด้ายมงคล โอ้ย บายเอาด้ายในขันมาผูกฝ้ายเส้นนี้ ให้ทนทานมั่นแก่น ให้ได้แสนหมื่นล้าน เมียงบ้านให้ฮุ่งเฮือง ผูกเวียงซ้ายให้ยอยืนทุ่งหัว ผูกเวียงขวาให้มีความสุขเลิศล้ำ ความฮ้อนอย่าได้มีอยู่ในขงเขตนี้ ให้ลือชื่อพระราชา มีปัญญาแหลมไหลกว่าคนทั้งค่าย ความสบายของเจ้าให้ยืนนานกันทั่ว อย่าได้มาเกียกกลัวหมองเศร้าก็ไทย ให้เจ้าได้ยศใหญ่เป็นกษัตริย์ ปกครองชาวขุนได้เพิ่งบุญข้าวนี้ ให้มีความสุขล้นประชาชนได้มาเพิ่ง อย่าได้หมองมนเศร้า ตัวเจ้าแห่งเจริญเด้อ อายุวัณโณสุขังพลัง เอา มีความสุขความเจริญ โอ้ บ่ธรรมดาตัวนี้ ปราชญ์ชาวบ้านพุ้นตัวนี้ ค่ะ ให้แม่อายุมั่นขวัญยืนนะคะ มันสิลำได้พุ้นติ บ่ธรรมดาตัวนี้ ค่ะ โอ้ย เอา อ่ะ ค่ะแม่ โอ้ หมอลำนวลนาง โอ้ จักว่าลำหยังแน่ บ่ทันบอกว่าชื่อบ้าน หนูอยู่บ้านกุดเรือ ตำบลนางาม อำเภอเสลภูมิแม่ จังหวัดร้อยเอ็ดค่ะ กุดเรือค่ะ ค่ะ ค่ะ อันบ่หันนี่บ่ทันได้ลำได้ไตเติ้ลซื่อนี่คุณแม่ครับ บ่ทันได้ลำเด้นี่นะ ไตเติ้ลซื่อๆ แสดงซื่อๆ บ่หัน จ้า จังเนาะ เอาสอบมาใส่เนาะ นั่นล่ะ มันดีนะ จ้า โอ้ย เบิ่งแต่บ้านย่างก็ฮู้ดอกว่าเป็นคนร้อยเอ็ดน่ะ เออ มันเป็นจั่งซั้น เออ หมอลำก็อวยพรไปแล้ว ให้ได้เป็นเศรษฐีฐานะราชาที่ดินทรัพย์สินมากมาย บิดเป็นยาเฉียบแหลมเด้อ ให้เจ้ามีเฮือนหลังใหญ่ มีไพร่พูนแสน ดังเมืองแม่นที่บ่อาจ ดังมีอำนาจดังพระราชสีห์ ให้เสียงดีคือนกกาละเวก ให้เป็นเอกในมงคล อย่าได้จนจะอึดอยากทุกสิ่งมากเหลือตา มีเสนาแห่นแฮ ให้เจ้าสุขยามแก่มีกินทานเด้อ สาธุ ผู้มาฟังลำคือกันเด้อ อ้าว เชิญสะละลา ลามาลา อาบังมาแต่เมืองอินเดีย ไม่มีลูกมีเมียมาจากเมืองไทย สุรานั้นแปลว่าเหล้า กินแล้วเมาฟ้อนเอฟ้อนเอ็น อิสลามมาเล ฟังมีแต่คนอ้วนๆ คนฟังมีแต่คนอ้วนๆ คนฟังมีแต่คนอ้วนๆ หมอลำก็มีแต่คนอ้วนๆ คนฟังนะมีแต่คนจ่อยๆ จะอ้วนจะจ่อยคนก็มีหมอย ข่อยว่าบ่คือ ค่ะ ขอบคุณครับ สิยอมสิขึ้นฮ้านบ่นี่ แดดไล่แล้วเด้ ขึ้นฮ้านให้เพิ่นเบิ่งจักหน่อยแหน่ แม่ หมู่เจ้าว่าคือเบิ่งละครลิงบ่ เอาไปเอามา อันจังซี่ละ อันไปลำอยู่ อบต. วังสงกรานต์น่ะ หมอหนึ่งมันไปสอย สอย สอยหีหมอยเบิดบ้านผม เบิดคำเว้าเลยผม เว้าพื้นไทยร้อยเอ็ดพุ้นดอกว่า